저는 귀뚜라미 화목보일러 KFB30을 쓰고 있는데요. 혹시 이런 경우 있으셨을 거예요. 보일러를 많이 뗐는데도 온도가 안 올라간다. 겨울철에 그러는 경우 있죠. 그럴 경우에는 여기 컨트롤러에 실내 버튼을 꾹 누르세요. 그러면 갑자기 숫자가 바뀌죠. 이 실내 온도 숫자가 바뀔 때 다시 한번 꾹 누르면 바뀝니다. 이때 더 눌러주면 85, 45, 50, 55, 60 이렇게 올라가요. 자, 겨울철에는 이걸 높여 놓으셔야 보일러가 이 정도까지 떼도 되는구나 인식을 하는 겁니다. 그런데 온도가 안 올라간다. 그러면 이게 45, 55나 60 이하로 낮춰져 있는 경우예요. 여름에는 그렇게 해도 되거든요. 그러나 겨울철에는 80, 85 그렇게 해 놓으셔도 되거든요. 이걸 모르고 설정은 안 바꿔놓고 계속 보일러 열심히 화목 보일러에 나무 집어넣는데 그냥 왜 안 따뜻하지? 그러는 분들이 있는 것 같아요. 그리고 또 하나 살펴보셔야 될 게 이런 겁니다. 보일러의 또 컨트롤러를 보시면 여름, 가을, 봄, 초겨울, 겨울 수온 설정 기능이 있어요. 겨울로 노출해서야 돼요. 여름, 가을, 봄으로 이걸 해놓으면 온도를 낮게 인식을 해서 그만큼 순환 모터가 안 돕니다. 부를 때다가 이 정도면 됐구나 하고 멈추는 거죠. 그러니까 요 컨트롤러에서도 겨울에는 겨울로 맞춰 놓고 실내 컨트롤러에서도 안에 온도를 80 정도로 맞춰 놓으시면 돼요. 열심히 불을 떼 놓고도 왜 안 따뜻하지? 이러면 점검하셔야 될 게 바로 수온 설정입니다. 기억하세요.